十六章。所以第七粒行星就是地球。地球毋是凊彩一粒行星爾爾，伊頂懸有111個國王。當然，毋通袂記得嘛有烏人的國王。7000個地理學家，90萬個生理人，750萬個酒鬼，3億1100萬個虛華的人。意思是講，攏總有21億個大人。予恁小知影地球到底有偌大，我會使共恁講，佇咧發明電火進前，佇這六大洲，攏總需要46萬2511個遮大陣的人來點路燈。若為較遠的所在來看，會感覺著足壯觀的效果。這大陣人的徙步，就親像咧跳芭蕾舞按呢有規則。上頭前是紐西蘭佮澳洲的人出來點路燈，等遮的人共路燈點著了後，就去睏啊。閣來換中國佮西伯利亞點路燈的人，煞落去跳舞。閣來𪜶嘛退去幕後，換露西亞佮印度點路燈的人出場。閣來是非洲佮歐洲，閣來是南美洲。閣來是北美洲，𪜶永遠袂去錯毋著出場的順序，這實在足厲害的。佇北極佮南極點路燈的人，攏是孤一個，𪜶的日子過了真勤苦，閣快活。𪜶規年冬天才上班2工爾爾。